啊，佢就落見到，𠊎也等你啊。𠊎這就該下𠊎就落見到了，𠊎暫時嘛愛落去睡覺先。啊，自家無做嘛。講話頭那毛拍了，kawan。一年過一年看，人佢拍了，𠊎愛以為佢，𠊎無騙你。看啊。啊？做分人念，做事差kawan。𠊎無騙你啊，𠊎也你睡人來啊，𠊎食𠊎頭家。暫時吂做事啊，先來啊，你啥？𠊎都還無分人啊。Sama𠊎，𠊎驚無你苦。啊，驚無𠊎家己勉強來。啊？啊，做人間啊，學習，莫懶尸，啊，做分佢食，你做麼个啊，自家做。Kamu bisa masak kah? Oh, bisa. Coba buktikan，你菜燒出分佢煮。腳，你麼个燒出分佢煮，你愛煮出分佢食啦。啊，sambal你愛做分佢哇，哈。莫講曉曉曉，tapi來得毋曉，騙人人無用。Tapi𠊎係可以煮分你食咯。𠊎就煮煎魚分你啊，無煮酸甜，無kecap ayam kecap pedas。用个啊，該這豆油辣啊，啊，該豆油辣呢煮到好食哦。啊，就算𠊎村，菜村，就算𠊎菜村，係啊，過來煮用該煮山狗肉。啊，該山狗肉𠊎講你聽𠊎煮，你聽𠊎煮一隻。啊，你都愛煮無啊？𠊎教你都煮啊，山狗肉毋會難煮。該山狗肉，你剁哩剁哩，你都放去水去煠，煠落落去，啊。煠死你愛切到南薑頭去煠，有啲个臭臊咧，佢會走忒啊。該南薑頭啊，你打兩塊个啦，打包个啦，你放去煠佢个肉。剁好剁好了，全部燒好个肉啊啦，山狗啊啦。Tapi𠊎毋敢食，𠊎敢煮分佢兜，tapi𠊎毋敢食。等𠊎食到一身都汗啊，毋得。你放个南薑頭去煠，煠落落來。Tapi𠊎毋會教你兜煮呐，啊，恁好啦，𠊎毋會弄，𠊎毋會教人煮。該你兜煮沙拉，毋係sayang忒。啊，啥臭臊个東西啊，該你就愛放南薑頭啊。該南薑頭佢才翕个臭臊个哇。你等到南薑頭呢，完全个肉呢，完全轉味轉了啦。啊，像該豬腸呢哇，像該豬肚呢哇，像該豬肚呢，𠊎無騙你，𠊎煮薑絲分你食呢，你完全無臭豬屎啊。該位為難幫擺𠊎唱一看阿爸搣。過來屋下肚人搣菜啦，自家个阿爸乜煮菜啦，你个灶頭下多人看你搣哇。天少哈，派裡派該。啊，該你都一天你都曉煮啊，pasti个。做麼个乜有隻經驗？無隻經驗你曉麼？才曉調劑做嘴呢，曉放發子啦，小女𠊎啊。差，𠊎自從有來蒲啊，蒲啊，叫你先人自從，恁有心吂睡目。Happy, happy, happy Chinese New Year. Wah, ada penonton ada hadir ya, ngai nyam malai ya. Li Chu ada hadir. Sopiana ada hadir, 恭喜發財。JMS Bata, 恭喜發財。Akim, Buitin ada hadir. Asian ada hadir. Johan Chi, Johan Chi ha. Ada hadir. Ajung ada hadir, 恭喜發財。Abun ada hadir. Arca ada hadir. Apin ada hadir. Terima kasih ada hadir. Herianto. Wah,恁多朋友交ada hadir，我都念毋出咯。人了最重要个pengalaman。Pengalaman分你學會了，啊，你就愛做麼个都毋會難。啊，愛艱苦。人係敢食苦，莫就做一直恁苦恁愁哦。你就做到一直恁苦恁愁呢，該就還無毋會苦啊。𠊎毋會驚苦，𠊎毋會驚愁。啊，𠊎做該種个啊，也買个豬肉下來60 kilo啊，60 kilo3個點鐘啊，2個半點鐘𠊎就會切到佢手啊，3個點鐘就會beres啊。啊，該做狗啊，該若刀食會利利个，該愛分人切到佢手還切歸皮啊。Tapi𠊎食毋識割到，老實講，因為𠊎切得𠊎恁小心。最重要手都莫割到，愛好好。𠊎做个用个啊，做个熟食店啊。啊？你係有豬皮，該係愛剝豬皮个。啊，剝豬皮樣般，最重要，若刀嘛愛利啊。若刀了利了，你剝豬皮了，你用鍬啊去順，該係用叉个啦，老叉衫褲樣，恁樣恁樣毋會難。啊，該就一隻經驗，𠊎學到了。就將該个肉剝，樣般剝，剝豬皮啊。啊，該豬皮都恁賁啊，樣般剝，又莫剝恁賁哦，剝破樣啊。啊，你剝忒賁係毋曉啊，啊，剝佢破破。啊，今晡日自家曉哦，仰般剝豬皮，將豬皮剝到做豬油渣，啊，該豬油渣自家知哦，般形做啊。啊？啊。係自家毋識做過，自家毋知。啊，該豬油渣愛做佢絲絲，啊，到做佢香，啊，到做佢強食。Sifu jangan tulis di Malaysia, nanti bisa tinggal nama哦。𠊎到買杯無食啊？ Nah, jom, jom. Mana bola? Ada satu bola sini. Itu bola tu. Yang ada tulis itu. 𠊎到買杯無食，𠊎馬來西亞，𠊎買食馬來西亞買古晉啊，𠊎問𠊎犯罪人。Saya有在無幾百面用寫死，你慢慢有教佢出來呀。人機人啊。無論你，但你牙都老。Eh, mau pergi kah, Tuan? Ya. Kau macam mana, balik? Ah, aku tidak. Tidak balik, ah? Tidak. Itu hari Senin mau kerja katanya. Tengok, masih semua sebenarnya lepas. Bang Yopi ikut kah? Eh, tiga orang ni. Ya. Oh. Sehidup semati, gitar bertiga. Yo, kata Bang Yopi tidur. Kata Bang Yopi tidur. Tidur je, tidur. Ah. 𠊎毋會跈佢兜行个，無本事。Iya, tutup gate ah. 𠊎毋會跈佢兜行个，𠊎坐睡目。無調，無定吵呀。無調，無定調呀。係麼東西無定調？你講麼？你佢哩班佢行佢兜happy人啊，行个無睡目。𠊎都無人行啊。Ajak ko。𠊎講𠊎ikut都ikut哇，𠊎無ikut。Kawan pun𠊎跈佢兜儕行啊。哎喲，𠊎目珠又澀哦，𠊎坐坐呢，仰般過講哇。坐呢，你睡等呢，你santai啊。啊。佢兜个坐呢打game食酒啊，你个做大牙牯啊。哼。𠊎又無食酒，又無打game嘛，那麼哪會對到呢？Kalau你愛家己个班啊，又食酒又打game啊，搞對到呢？𠊎都無食酒，又無打game。哎呀，酒又食等，人又搏等打game，先落來，大家自家坐緊个先，我用無煮食。啊？啊，𠊎在live，𠊎个aplikasi live，啊，該兜𠊎無搞，game𠊎無搞，slot𠊎無搞，搏煙𠊎無搏，食酒𠊎無食。啊，佢兜坐緊講𠊎打slot啊，哇，有頭勢啊slot。你看𠊎slot𠊎又無會打。咩頭先个阿福講，佢講𠊎會定个nama，nama咪大劑。𠊎帶兵啊喂。啊？講電子喂，我喂喂喂喂。啊？師傅jangan tinggal di Malaysia, nanti bisa tinggal nama佢講啊。啊？真真你講咩啦？師傅暗夜香港有臨時無？臨時了了。你咪，你識有臨時無啦？你有猜到無？你咪，啊？你問𠊎有臨時無啦？啊，𠊎比了分你看，你無得問了啦。啊。愛吐，愛吐，屙吐。啊，你還毋係啦，你知啊，你就知啊，你曉猜就你出到，你曉猜你就落講我啦。OK，你無問哦。啊，你看恁多人看𠊎比出天哪個，你看啊啦。啊，你先硬个東西啦，還牙齒落得到問你啊。幾擺是啦，無那麼獨腳个呢。該獨腳个東西，啥落食飯樣啊，日日無堵毋著。你無問𠊎接過沒有出油無？𠊎麼个𠊎都毋會聽哦，你聽到無？信𠊎也毋會聽了，𠊎無講你兜會相信到今晡日，𠊎 manusia biasa。呀，𠊎毋會哦。差毋多信𠊎也毋會答了，𠊎請佢轉身。你問你个嘴啊，你出來啊，你豬狗啊，你電子腦屎落晒，你問嘴啊？啊？有tidur係咪嘴下咧講咩？你阿公太我講𠊎 tidur sofa？啊？你恁看衰𠊎tidur sofa，你認真也無做過的，你出來呀！電子人啊，好愛看𠊎嘴出來，看衰人咧，無無愛分你拉茶。你巴當𠊎去香港𠊎睡sofa，tapi bersyukur去香港睡sofa。Bersyukur，因為香港个無恁細，無險，操，你係自己管事，也係恁多鐳，算你朋友較好了，分自家睡。該毋知麼个人情啊，你去到香港啊，去也無个睡啊。毋知麼个好人情啊，自家無本事辦佢恩啊。你知啊？啊？Malam, kawan. Malam. 啊，你還去香港啊？你生到本書个人，你曉無？去也無睡sofa。啊，香港有分你食了，無分你睡，你聽認真。因為香港个地方較貴啊。啊？你就在該路个水个，做爛鬼啊，硬氣拍啊。算有路，𠊎去香港睡sofa，terima kasih啊。講啊，麼老死老沙，真係無變啊。你好像無寫信啊，你也寫信分𠊎罵，你恁衰啊！你講𠊎睡sofa，emang睡sofa會到咩？𠊎來到見到睡啊，阿細強強啊。啊？洗涼麼个毋使買啊，衫褲毋使買啊，沙盆毋使買啊，洗衫褲毋使買Rinso啊，樣樣有洗啊，安樂啊，麼个擔愁啊？你該尋無阿會有樣个呢？你慢慢尋佢。Hati-hati kawan, casing HP jangan di atas kepala. 無愛beda，你係作你个啦。啊，beda。你作啊，呀。𠊎隻衫哪裡一隻見到，意思𠊎作你左，𠊎就作你右。啊，𠊎見到睡目，𠊎就見到右恁樣。毋會講較直頭，對啊來就對啊去。啊，𠊎見到𠊎裝腔，𠊎見到該睡目个放等。啊，阿里阿里就啊，𠊎像啊下背就跟𠊎放啊出到。啊，很直个啊。麼个𠊎都standby講。你電子鼓來看麼个？電子人鬧事呢。啊，無分你帶兵个電子鼓啊。行个都先物忒分你。哎，𠊎殺个，哎，騙客，哎呀，叫𠊎信任。𠊎殺𠊎下金包來，𠊎殺啊佢啦。你啊，𠊎跟過去了古今，你愛轉了毋會難。𠊎頭家問𠊎愛轉無佢講，該甜時間吂會兩班兩班轉係無啦？佢bebas。𠊎轉都轉嘛，愛轉都轉，毋愛轉都毋愛轉嘛。啊，佢愛轉佢載𠊎个，載𠊎該交界个咧。啊，你去交界近近。啊，交界𠊎langsung搭車轉，langsung搭車轉三百聲，毋上200箍啊，毋上100箍，毋愛轉了無啊。你看，𠊎頭家載𠊎交界Aru，perbatasan Aru。啊，該𠊎過關嘛，行去。啊，該𠊎行去，𠊎穩搭車嘛。啊，搭去Katiaseh，搭去Kuta Sambas，啊，Sambas搭去自家樣到咧。毋上5萬到100千就轉了無啊？該都毋會多人都近近啊。係million分人咯，kawan，真正人。800零幾處啊，來到古晉。800零幾處。坐摩托啊，也坐日坐夜樣兜。該摩托還鎖錢啊。真正係人。該Sintang呢，山橋用Sintang上啊400零幾處啊。啊，你古晉去Miri咧上啊800零幾處，你算佢幾多人？坐飛機係1個點鐘到。欸，無有人用个狗走來啦。個毛毛个。來，來5000無用。11點了。啊，你寫到死無用啊，又分𠊎 block 啦。哎。哎，幾點鐘先？買得了都年初去的。還假的呢。師傅ada naik, ada師傅naik，無tahan了。師傅naik無tahan了，無tahan。Naik買菜，你想買東西。Naik naik啊。𠊎減杯茶食，哎喲，你看那寶貝又上面了，上來到沒？上來到沒？你看𠊎煮个山雞肉，𠊎敢食。山雞肉啊，香。你看啊，𠊎喊佢兜儕買烰魚脯啊，咖哩滿單機啊，來啊。這烰魚脯啊，當真好食。這馬來西亞係無恁樣東西啦。啊，這烰魚脯，馬來西亞無。啊，這山雞肉啊，山雞啊，沙秋秋个。哎，愛拍糖來封好咧。小早愛沖咖啡，拿這個來食。Latihan masak. Latihan masak bisa buka restoran, Bu. Oh, hebat. 等下水要按下去啊。Kamu還煲水啊？哎喲。水要按下去。這煮食啊，會變難啊。真真个愛學，愛latihan。這都毋會難，煮食真正个無騙你。煮食這你火會爛，你油都放夠，煮菜這油會多啊，你油會多啊。啊？煮菜無省油啊，省油毋敢食。麻煩煲水。毋會食个水有無？哎，怎麼人有差？哎，那沒見到。有差，哎。涼好呢，水沒塞。毋會。哎喲。這個係鹽个白糖。這茶米呢，真正強啊，放一滴滴清香。愛沖夠苦啊，愛沖夠苦，這茶米一滴滴，真正香个茶。愛煲茶。煲茶。你看佢兜生食个咖啡，種你也買到人類，哎喲，新加坡人个人車哇。啊，種也放个人類，放个人食哩。奇怪哇，該自家食茶个時節咧，風就人食，貪方便啊。Sarjana hukum.𠊎下今晡來，𠊎無看到，sorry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 。哦，無，無，還係無走，無走上啊。好，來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 ，OK。 張天偉。 喂，喂。 你係食過四念頭來炒belacan哦？ 四念頭炒belacan強食个。 係哇，這裡炒belacan係強食个。 該四念頭了，你拿切，切到來，你水拿浸下去，放了鹽一點，薑油蔥。啊，你切，切，切，你拿水浸，你推滴鹽，放滴鹽。 係哇。 啊，該佢會出，佢會有蔥，該佢會出啊。 係哇。 啊，浸淨了，你拿洗淨來，放燥來，哈。 會好食啊。 蔥頭蒜米你切到來，蔥頭蒜米切到來，belacan放淨來。 你還講个這個， 啊，蔥頭蒜米belacan。 該都落裡肚咯，該都落肚屎肚咯，還能講个這。 哦，有，有，會講，我講你知是。 剛才，該都食了對吧？還講，該講都無用啊，食了對吧？ 哦，係。 炒啊都。 𠊎切人炒菜啊，𠊎跟你搶菜，但𠊎樣樣𠊎曉炒。 𠊎乜係。這個兩 剛剛kangkung asap个，𠊎無騙你，𠊎炒分你食得下，根本完全強啊，kangkung asap，毋會爛。 這個兩儕一樣，像你講，你曉𠊎乜曉啊，該自家都曉煮食，人Kalimantan啊。 哦，係有影哦。 你曉煮麼个，𠊎都曉煮麼个啊。𠊎咧，𠊎豆油鹹椒呢，該豆油鹹椒該麼个，像啊有用麼个吼，用酸桔，像啊有用，像啊用甜椒，𠊎老婆每日喊𠊎个，佢食到好食到。來不？ 𠊎朝晨煮三嚿，朝晨𠊎煮三嚿。 剛才都毋會啊，你講个食个金秋都毋會。 特別𠊎毋敢食。 金秋个，你這樣用金秋啊？ 𠊎毋敢食，𠊎敢煮，𠊎毋敢食。 死蝦爛雞都，你今日食，你死個蝦都。 𠊎都毋會毋敢食。𠊎講該𠊎食个，𠊎一身汗，𠊎講。 Bagi𠊎 我變成自家曉煮，𠊎毋敢食个，樣東西係無？食个係水淡淡。 Pokoknya bagi𠊎食金秋，食个金秋了。啊，練到好食，金秋係好。該真正該樣个，該還無，該係毋係禽獸哦，該係野獸哦，該野个東西也毋係講个野。 毋係切了。 該山狗啊，等下同你講，該牛，你跟該樣个該皮，你跟老大个剝了kan？啊，剝忒啊，你拿刀剁剁來下，一塊一塊一塊啊。該南薑頭咧，你拿打包个放落去，拿煠个。 Kalau飯會講無生，飯會講無生kan？ 係，係，拿煠，煠，煠久咧。 敢食了。 煠个香味啊，煠个香味夠啊。 係，貼分𠊎鐳，𠊎都毋會食啦，你啊，你分你一條，你同𠊎食个，𠊎都毋會啊。那麼分你。 也嘛，該山狗該死到，該目珠還無眨啊，個麼？ 毋知了。連到我食，馬上你食个。 我嘛小湯好个，恁淒涼啊，知道。 你湯啊？你湯啊？ 哎，毋係自家乜湯哦，係哇。 哦，你太脆哦，無騙你，不用去宰完做啊。你講你頭家啲宰完就湯本，你講。 該索頭等，那顛倒，該他媽該个一切啊，佢一下都飛到邊。 會來，你會來，你頭家會來。 啊，索到呀。裝个，裝个。你大家稍微大家個本身裝落呀。 三九萬三个咯。 哎，那，較錢老實啲講。 會啲時下人，該咩都推个人。也係人，你這酒店嘛，酒店个殺酒人，別殺人。 該人來做藝術个，該那邊都頭，那邊都頭个樣啊啦。那邊都頭啊，都掉啊！你在你簽啊，你那個現場分出啊。 對，你敢哦。 一下去，覺得你个講麼个事情都無。 有吹嗎？你都啦？ 該係上个無吹个講哦。 有無吹个？講到對，講到對个三九嘛，毋係你講到對三九嘛，乜嘢實事啦，佢師傅你忙大事啊，係使，係使擔吹。 該自家擔啦。𠊎通𠊎擔，𠊎通𠊎擔。 對對个，對對个資料忙大啊，若媽好佢个啦，佢等下乜轉來尋食啦，若媽分你通得大分你做。 若媽佢該三九了出木汁个，本來通个出木汁都叫。 用出木汁个，佢知个，佢知用啲，那麼金酒跟佢知用先，啊，狗了啊，狗了，佢乜知啊。 若媽自家當佢看哦，若媽覺得講佢出木汁个，死掉啊。 金酒係佢。金酒係佢， 佢kan binatang。 Walaupun binatang，佢kan有nyawa，佢tetap知東西啊，佢會痛東西啊。會痛佢有知啊。 湯裡，湯裡，湯裡用燒水，滷，滷啊，剝个皮哦。 啊，你問你頭家，你講你食你會變色啊？你問你頭家，你講來講。你食你个三九，你會變色無？你講，乜變死變啊？你講。 真是。 死物。 𠊎無你來聽，死物，出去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 。 你個做來个食會變色啊？你講係湯蒸个牛肉怕，湯蒸牛食你啊，都毋會老。 你毋suka看啊，你無落來看，你分𠊎block啊。呀，出去。 你放佢家裡面走先，你講。 若媽講分你啲錢買𠊎个，你啊，你去做好人啊。 用个啊。 係吧？買𠊎掉眼咩，掉眼咩，你話𠊎毋想去。 啊，走先當中了， 買佢分人收了，再去錢命買你那個啊。 哎，𠊎要同佢買你了。 哎，你莫臨時，莫看你多，𠊎讓𠊎去對分你啊。 啊，我多食酒啲啊，佢醉到佢樣屙啊，kalau無醉佢會屙。佢放酒水啊。 硬切咩就以為買人貓糖个。 往擺咧，你講呢啲，𠊎 cerita 个故事咧。往擺𠊎還kampung啲啊。𠊎跟巴龍个坐咧，食食東咧。𠊎行轉屋下，行轉屋下，啊，行轉屋下咧吼，轉到屋下又行到出樣咧，又去巴龍吼，去巴龍了啊，若媽半路有爛鬼啊，一講啊，一講啊，个爛鬼啊，係你走啊。𠊎行過樣咧，佢看𠊎咧，𠊎有無睬佢哦？佢也事情啊。啊，𠊎都巴龍一坐佢出來尋𠊎，佢會打𠊎咧。𠊎一下上桌啊，腳一下出啊，上咧一下腳尖，攤好遠去咧。𠊎都走啊，該連到啊，對𠊎咪走了啊。再會對啊，對啊。結果𠊎屋呢，𠊎屋分，哎咯，𠊎屋啊，佢打𠊎屋啊，pokoknya𠊎屋分佢再出去啦，叮當係啦。買罌啊，會打樣，往擺間就大罌啊，你啊，會打烏手，買屋，買鏡，會打烏手啊，分佢爛鬼哦。結果頂下尾去，結果頂下尾去過警察个，分警察捉了，佢暗間个，外老，分佢老鼠，你無水用个呐。佢買个酒， 係啊，你好作惡了。 啊？ 作惡了。 哎，結果咁佢賠个，買掃把棍斷啊，分佢賠手，還無賠鏡賠啊，罌筆个賠啊，pokoknya賠手啦，佢買个親戚處理啦，無，係無處理，無賠了。無分佢出个暗間个褲，外去自家去暗間肚，外看佢應該麼个。誒，捧酒車哇，人才都捧酒車。 好啦。啊，佢所以做人莫捧酒車，捧酒車才危險。 賠，賠酒酒，賠你係無鐳你咪哭。係無鐳你咪哭。 我結果罌也賠，鏡也賠，買賠手啊。 賠手買掃把棍斷賠話算哇。佢親戚出鐳哇，佢報佢出鐳那無啦。自家把去暗間。 係啊，好打。 你去暗間，我看佢暗間都會哭嘛，該假裝哭啊。 你哭 把電腦個尖，把電腦個尖飛人走，啊，你都對到𠊎，叫𠊎不會出去，結果定咗。 結果把電腦啊，都三個腳尖 啊。啊，三個腳尖，你咪定个一下春腳咧，兩個腳一春啊，上个那個做檔个咧，佢張個腳啊，春啊，上一下。都講个出多多力，兩個腳，兩個腳連啊，用背好人，心肝你咯。𠊎就走，無搞个練到啊。𠊎就走，佢就對。 你咪對到若無，佢吹若無。 哎哇，佢个撞到𠊎，𠊎走啊，佢對到𠊎，佢咪叫𠊎無出去，佢个講𠊎無行啊出去，頂𠊎無个。 哦。 佢講佢賠，賠少少，賠，佢講啥賠啦，我拉咪賠啦，無佢無出，暗間來。 係山口洋啊，分佢拉，拉。 毋係山口洋，白烏煙。 哦，白烏煙。 拉去白烏煙來。這，一擺个毋敢。 哦，係啊，榕樹子，榕樹子白烏煙乾啊，吼。 哎，白烏煙暗間來去哭啊，佢行在哭，𠊎自家去抱佢了，看佢了，老老鼠你無睡，啲老鼠你無睡啊？ 啊，老鼠你無睡，𠊎 啊，這暗間肚這樣話，像話，自家落去，話都會屙个，溫杯啊，食哩酒啊，該酒過下了，那𠊎个地對。 故所以像啊，食哩酒个人，佢買一點子，啊，佢去買電腦，恁樣个東西了。 毋使了。 哦。 哎。 你啊，都講愛打人了，打，你吂電腦落來，暗間个哭个，打。 哭，哭你哭幾日都會哭3日都無啥啦。佢真正來說啊，意思來minta damai，意思賠啊。咪講佢知咯，𠊎驚爆啊，𠊎硬爆啊，𠊎掃把棍斷啊，咪算下佢咯，咪賠哦。無賠咪無出，咪佢哭。 硬哦，硬哦，買新，驚哦，換新，掃把棍哦，換新。結果佢尿你，佢還敢無？ 還敢啊，毋敢啊。毋敢啊，真敢看𠊎啊，完全毋敢落用紙啊，無落用紙啊。佢毋知，你都講人，你頭都講人，不過這問殺人啊，去問題去自家kampung个樣話。 哦。 Jadi佢都感謝哦，你要感謝啊。Jadi別人佢恁樣，jadi別人毋會對付佢樣啊，別人先到分佢恁樣啊，分佢欺負啊。Jadi無人會對付佢，無人敢愛佢樣啊，也係𠊎啦啦講到，kakak鳥𠊎啊，𠊎媽你會知，𠊎媽都無分人過个人啊，langsung啊，警察人來啊，擄人走啊。 哦。食酒个人，kalau都个派啊，所以練習个人。 Yang banyak itu salah了啊，你食酒kalau啦，係無啦？恁樣恁樣你都salah了啊。 咩，你食酒，你兩萬好kalau，你還講你聽話食酒kalau，人坐食死个樣啊，食鳥啊。你食酒食个點點無生事，還安全。 你食到kalau， 你食係啊，還佢包。 哎，你食酒食到kalau，你咪定兩倍，定兩個，tapi你salah了啊。因為你碰酒食過了，你个酒東西更salah。 係啦。 一鋪个會祝福啦。 酒可以食，tapi莫食到過分啊。人佢咧嫌酒食，坐到你看人食酒，坐到講嫌酒食，該酒一過，佢就毋會了，像哎，𠊎對對樣老老手分你無水樣啊。感覺𠊎看人食酒，𠊎會heran，自家知个樣看啊，對啊。 應該食你酒，睡目目珠濕，麼个會有尿搞啊？ 買个紅酒食啊，仰仔啊，真香食啊。 啊，該先啊哇，你也不能打打死死嘛。 哎，頂那個這麼个啊，𠊎兩隻腳，因為啲眼，因為啲下出力，𠊎無分你啊。你先一隻哦，你食咪等下食兩隻啊，配五滴落錢嘛，今日去壓。還衝啊，𠊎腳啊，像啊，一下樣啊，衝啊，因為啲春腳，該做當哎。佢一下。 上個食酒个人講，佢自家打酒醉人，佢講話。 啊？有嘛呢？ 該酒醉人係打聲个話。 佢無咧，酒醉人搞曉，酒醉做麼曉惡啲啊，惡到啲啊，佢無咧。 該酒醉也不有力，哪佢再惡啲啊？ 啊，佢惡到有膽啲，有个膽啊嘛。 你也變知啊？ 你相信，你看酒醉个人時，真一早个暗間到2日、3日、2日，看佢當有麼老老處樣，你無信，無騙你，剛才試過看過个東西。莫惡先啊，完全莫惡，𠊎來今天來看佢樣个啦，望佢樣个啦，頭累累啊，笑你看到自家个啊，哇，都佢還酒醉个下，自家會惡个啊。 哎，哎。哦，哦。 過兩三日樣形，哼，langsung啊，呆呆个地度啊，去。 哎，還感冒。用个教練藥啊，用那般來處理那還感冒。 一樣。你教練藥你過處。 用个膏藥有力無啦？ 啊？ 膏藥啊有力無啦？ 沒無力。佢做麼話都有食个藥啊，佢香啊，對啊。不過應該教練教个佢咁樣个機會啲，無，佢無力，佢就惡落嘴啲啊。淡，有淡樣啊，有淡水，有淡樣个啦，有淡啊。 我買个東西袂曉教人有淡水啊，神奇个東西啊。 上腦个。 上腦啊。該藥係，還佢無該用來拍藥，兩个皮咯，你碰手該時啊。 哎，該無來搞。自家朋友錢多，特別𠊎知啦， 你搞啊，𠊎皮咯，𠊎皮咯。 你相信我啊 ？𠊎食皮咯啊。 自家朋友，你像用Facebook、TikTok度，係使搞𠊎知喎，特別𠊎毋會講，等佢𠊎咯，𠊎知喎，每人𠊎知喎。 對啊。 對，用知个第一咧，有消息，因為知𠊎先有消息，第一，第二咧，看佢用看，看佢出出，佢用看就用得。 哦。 你个用看就用得，看出出佢用看。 該係無用咯，等食个東西還係無， 該等，等時間了，該等時間了。 佢食个人家傷到牙齒啊，傷到个胃都買个傷到。 哎，該牙齒，該牙齒先用來先煮。啊，先用牙齒先煮。 你自家無搞，自家無搞，要人牙齒个係話呢？ 牙齒吼。該牙齒蛀去。你講該坐到个牙，還袂落，个牙無咧，該你小地方該就係樣東西了。佢身上牙啊，牙咧係佢掉衝个咧叫綠毛啊。 哦，係，綠毛。 佢會綠毛了。不過而家無好啊。 我哋个東西食都無好食，恁樣佢割个手脈都還係無。 哎，食个血。 有時𠊎看个人个手咧，你一浪一浪咧，還係無。 啊，該， 佢割个手。 啊，對啊。 哎，好買辛苦啊。 電子，你好買辛苦，我講電子啊，那，硬膽啊。 你看你食都無食，人都割手，遐你食个你全部是無啥个。 佢話佢前輩都用个啦。 啊，你食你該食你了，啊，毋要食了啊。 買無開東西買少啊。 特別該新橋樣个地方，像該新橋樣个地方，邋遢邋遢都還有人用來搞个東西。 挺多啊。 該你知買啥買啊，像該面張面張也不太那齋做个个地方。 像該老， 該老闆往擺咧，創啊差咧，往擺老闆咧，佢甲面張買咧，才該好得个買哇。 你像有朋友問來夾，像有朋友問來夾會會呢？ 還蠻嚇死。對對老个。 Memang hak sih, harimau kita ngaca dia在骨碌啊，在骨碌哈。叫佢尋便裝，佢講啊，吂知佢便裝，但講買个買，買个藥啊。 毋會講買，𠊎都老幫去巴上，係喂喂喂喂，恁買恁買，𠊎都還知啊，介紹食𠊎會啷个，去干挨殺干挨殺，去啊喂喂，搞了像這𠊎都知少啊。 𠊎講你幾擺名，𠊎會分你害死个，你莫搭𠊎車，𠊎講。你自家警察也車，佢會落𠊎車度呀。 Topik apa? Topik bebas ni. 麼个都發。 啊，𠊎講你莫坐𠊎車，𠊎會分你害死，𠊎講。佢家家便裝買嘛，家便裝買嘛。 家對對佢害你，你車个地圖用放落了，佢講你買啊，你衝哦，講你買了，你衝哦。用啊，你莫來搞。 係𠊎做个，係𠊎做个polisi啊，對，就不條垃圾啊，semua垃圾啊，就跟你講，查就。阿沙擺路不也都查，人你講都查，查就。Operasi besar-besaran。 Ini rumah cewek muka Q。 Q幾擺啊，出來，哎呀，你們幾擺啊，出來，哎呀。幾擺面啊。出來。你信不信？叫你死啊，boy。 Biasanya Q了。你莫做啊？莫變成Q嘛，你。 無啊，無啊。我Q啊，你莫看到Tampalak Q啊，佢先一個Q啊，Q个 哦，係哦。搞Tampalak呢班吼。 啊， 對，Q大Q，對，Q大Q都理解解啊。 啊，食根本佢落到啊。 食，你對面Q很多。佢也真正搞了个搞笑笑个，Tampalak去，不然都買Q啊，都買細Q啊，大Q咯，就，你也聽到啊？ 你也買來Q啊，Q也沒機啊，無辦法。莫講𠊎 salah，𠊎無人，你幾擺面kadang-kadang你都nggak sadar。你講𠊎無人。 香港佢講啊，3846啊。 講幾擺啊，香港3846，你出來啊，無人來看。 該樣你無人敢講咩？那分你說掉啊。 毋係佢講自家3846啊，香港啊，佢恁樣講啊，佢个人nggak sadar。 𠊎知，𠊎都認知啦，𠊎查查。像𠊎人係毋會啦，𠊎人也講嘛，該應該等你袂講。𠊎啊，像自家兩三個月啊，像你講个嘛，該等你袂講，啊，像你講。 啥个？啥个？會查到你在位煮狗哦。 你啊，像你講啊，𠊎驚你會講啊。 毋係，𠊎問你會查到你在位問𠊎了，你想个幾擺？你像五分年出來。 馬來西亞有頭毛，說你話，有頭毛馬來西亞吧？ 馬來西亞𠊎地方啊，又無頭啊，𠊎變馬來西亞人咯啊。係過年啊，入馬來西亞。 馬來西亞咧有一隻人咧，主席陳鳳山咧，佢賣樣个賣kepiting Alaska个地哦。 係會賣咯？ 在沙巴咯啊。 哦，沙巴恁樣。 沙巴會好無？因為𠊎前看佢粒，就算咩粒啊，佢下粒幾千人啊，幾千人3000人啊。佢 restaurant 打咩哦？打king crab呢，lemak，lemak tu咩哦，lemak咩哦？Nasi lemak，nasi lemak。 飯人Johor，Johor Bahru。 Johor啊，係Johor啊。Nasi lemak king crab啊，LB啊。 啊，佢無啊，像个樣啊，像个Kapolres山橋樣啊，咧，𠊎駁佢ketat-ketat malam minggu，咧，个山橋樣啊，你講咧，semua都會查手。 係，係話沙巴，話nasi lemak king crab係話著話，啊，沙巴kan? Nasi lemak king crab啊，哎，佢買，佢樣買，佢落海都樣Alaska落海啊，佢落海夾咧一隻咧，大過一大髀啊。你想个呀？落海个落海腳啊，大過一大髀啊。 該係你買个蟹， 因為樣，因為个腳哦，个腳啊，落海个腳啊，大過一手啊，啊，大啊，會大啊。該菜大東西毋強食下个無？ 買，佢都食龍強，買前幾年去該時啦，買Batam啊、Jambi啊、泗水啊，𠊎都去該時啦。還係貴哦，𠊎就幾十條哦，該一下食哦。哎，我真係食多條。 該愛korupsi个半分佢食。 哦，你問你係啥地呢？你買啊，中好啦，到你隻買，你問佢幾多？你問佢有貴，有幾十條啦，金項了，你問佢，當半都貴个。 該有，該rata-rata都一部分个korupsi，係个，該 1 kilo 2條，𠊎講啊，1 kilo 2條，你想一下，該一隻你就幾kilo嘛？ 該做pejabat个啊，該做pejabat个食，你食，特別食這個。 係哇，這個我可能啊，前日看佢。該人真好啊，該人真強啊，該人意思講，無按手辦樣去做生理啊，佢會按強緊衝人樣。 好啦。哦。 該係講佢粒，𠊎寫分你看。 哦，係你寫分𠊎看，siapa tahu𠊎有機會𠊎。 哎，該面色面色，像該ST12對，該面色面色，你Almada都去運食喎，印尼面色你該个食啊。 哦，佢按到緊，沒有按到緊Grab哈？ 佢按樣个名，佢个名。 緊Grab Sabah。 Nasi lemak, nasi lemak wah. Nasi lemak Sabah. Johor Bahru ah. Yang top King Crab係哇。Kemarin dia datang sini bagi sembako係哇，佢人真好。佢真會berbagi，樣佢每佢單儕一時傳落來，佢單儕食落佢berbagi喎。 啊，樣形个生理樣天啊，有分佢恁多下金包。 哎，𠊎佢喜歡巴掌个，佢𠊎每班巴掌吼，你講買飯人飯人，跟佢有樣有意思講買zakat班zakat，你這班幾多一班800條啊？ 哎，哎。 佢zakat咧2萬樣咧，2萬馬來西亞鐳咧，2萬咧，200千馬來西亞鐳哦。800條算到啊。 800條。 哎，2萬啊，2000，每樣愛馬來西亞鐳。 Kalau 2萬到30條，berarti 200千800條。 啊，200千，200千馬來西亞鐳啊。 馬來西亞鐳200千的都交出800條啊。 係哇 ，berarti 200千。200千 ，200千啊，係哇。佢班樣愛zakat啊。 哦。哎，200千的馬來西亞鐳800條，你剛才算一下个冇？哎。 佢班樣愛班zakat，哇，意思像佢樣个，像回教个，意思咧，你會賺一條，該係咪一條咪鳥啊？該20%你愛分人哇，佢這樣哇。 Kan namanya negara maju啊，會分人落去。 King Crab nasi lemak Johor Bahru, bosnya pakai kacamata. Malaysia是termasuk negara maju啊，dia。Agak bau。 哎。 Kau ni si Ka air itu saya udah di itu. Kau ni si di sit King Crab. Udah di mendidihkan. Ni si di sit King Crab apa? Kasih piong isi. Air itu saya sudah isi, buat piong isi lah gitu. Oh, tadi saya mau tuang itu kan? Tadi masih panas ya. Ya, mah, ke kio, me ke kiap, oh, ke kiap hanggu ke tai oh, ke kio aja tai ko siu, tai ko siu ka kio ah, kio nyong ya. Malaysia朝天鐳，這佢兜人這tertib啊，還係無，毋會單儕抬有超个這人民啊，毋像該印尼个啦。 係哇，一般800條个。 自家印尼个啦，恁多恁多錢恁多，這想啊，又無辦法呀，𠊎佮你講，mempersembunyikan pajak，自家印尼人啊，𠊎佮你講。 係。 啊？毋係講買，係愛來請，係無便宜啊，該無fit，無辦法呀，會補个啦， 係。 Kan so還無nggak tertibkan pajak。 毋係講，毋係nggak tertibkan pajak，所以講，像𠊎又想protes啦。這印尼，這佢減pajak，這佢毋係分政府啊，佢干啥退去啊？哪儕愛辦？ Iya，但講毋對，他背也毋對話，apa毋對，這方面真相咯，itu semua rata-rata begitu。Coba你apa做對來，這方面哪會上啊？該上頭都毋對啊，這方下隻个毋對。 哎，Coba你上頭做對來，下隻就對啦，佢聽上邊嘛。 哎，我呢，兩條𠊎就會食毋到，恁好分你食兩條，𠊎相信啊，我呢。老還分你食兩條，樣个，你看啊，該个做，變大分你兩條，𠊎買毋到，我呢，兩條買毋到。Kalau係講，該老還大過腳皮係2 juta是毋係有到還更高？ 毋到，毋到，啊，連貴啊。𠊎有聽你 500零係毋到。 該兜講明最無食過條啊，佢啊，一porsi啊大。 𠊎按呢中間餐啊，這食啊，這因為食了800塊啊，中間餐最啊，餐到个。 毋係了，兩條毋係到。 因為𠊎就會看佢半啊，這个半啊，个中。 我講太太無可能呢，兩條買一到啊，兩條買一到，該會奶買到會含中意食到，兩條毋會大啊，各位啊。 我講兩條一年你係恁胖啊，佢無辦法恁胖啊， 無可能兩條係一到，佢緊急啊。佢啊，一前人講佢講啊，佢買个什麼呀？你講麼个啊？Apakah salah? Seumur hidup makan king crab sekali seumur hidup. Kalau salah, komen salah. Kalau tidak salah, komen tidak salah. 啊，你想个seumur hidup啊，意思seumur hidup apakah salah？佢講啊，生意思生一年啊，食樣个咯，還講會salah無？佢講啊。兩條買毋到，放你。 哎。 真真。你是大學買毋到啊？你有聽見？你是人家買毋到了。 Itu basah kah? Ah, tengok. Ini tidak basah. Banyak-banyak tu kantong sana. 你講哪裡買？你講啊，龍蝦了，過落个青夾了啊，你講講啊，就食到兩條。Kalau你講个king crab，kalian jangan alaskan，佢个馬來西亞兩條，你食到就熟。知道。 該兩條會食毋到，還个無，該係無講。 而且Alaska寄來哈，Alaska，你知Alaska嗎？怎樣？ Alaska該你知啊，別个地方無該吹恩食啊，沒有，Australia，他們都用个老天地啊，不然老鄉个啊。 啊，阮寄來，𠊎問你啊，兩條曉無啊？ 𠊎 percaya itu。 兩條食毋到，你食過條還係到？𠊎食到你講咩啊？食過條啊？ 該係無講个 mentah。嘿，kalau mentah係mungkin。 該Alaska寄來貨咧，該都貴有本事啊！你這个貨船啊，也會到幾位行無？ 佢煮熟个話，佢煮熟个啊，煮熟啊，煮熟啊，你想个也兩條你食到？ 食毋到。無，我你會食哪樣？ 我真係到食了啦。 啊，你聽佢講，bakmi loncat ada pergi makan 2 juta 800 wah。佢自家細下公路啊，細細條呀。 食龍蝦了，有龍蝦了，有青夾了，有龍蝦了，bakmi loncat會食龍蝦無？會食青夾無？該kepiting Alaska本食了兩條人。 無，其實該細細條个啊，細細條个夾啊，這啊，像龍蝦樣啊，都會mungkin。 有賣龍蝦了，有賣龍蝦，賣青夾，賣雞了，破雞，啊，有賣羊肉了，有，佢麼个有賣。像kalau kalian， 哦，berarti佢食便宜啦。 像kalau kalian rezekinya kalau kurang, boleh beli yang lain，佢講masih ada yang murah punya，佢講aja，樣講aja，哪有他。 Berarti該bakmi loncat食較便宜个，還係無緊感食較貴个，無講，無講，無講。 你食較青夾啦，bakmi loncat啊，哎，講你講兩條人青夾啦。 你講這个泰國咖啡，恁樣用，大家開始講到按摩落腦，還係無，係吧？ 哎，你該別个都食毋落啊，食毋少啊。 啊。 食毋少啊，同大个有條，該係个當肉啊，樣當肉啊，無樣个，無胖講个啊。 啊。毋係，看你講係看到bakmi loncat食。 Bakmi loncat食青夾咯嘛，兩條人。 有啲佢算佢便宜咯，還係無佢介紹个，佢算佢便宜一個嘛。 無可能，無可能。無可能啊！佢做生意你樣个，無可能啊。 因為佢去介紹个，還係無？ 佢係你介紹，佢單身幾多強啊？佢下禮拜就3000人啊，bakmi loncat無見到啊，佢bakmi loncat介紹。但是你們來看啊，哦，係，係。3000人啊。 哦，係，係，佢敢蠻多強啊。 嘛，佢叫落地多啊，佢麼个都有啊。哦，你介紹。 哦，係啊，講。你也該識講啊，去啊，你也該想啊，去，又係無落腦，那我係， 哦，無discount。 哎，哎。 你講，意思你講佢知咯，意思講咯，Bang, saya dari Indonesia, saya artis, saya makan itu ya, kepiting Alaska dapat diskon，你不會陪我學啊？佢當時請人介紹啊。你講你artis， 講係一儕一儕，無人本事食一隻，好你食咯。好一儕一儕，有三隻腳，有四隻腳。 反正有影相來講啊，該真係恁好啊，還佢無會發揮啊。 佢落海咧，有三隻腳，有四隻腳呀，咁樣。 哦。 Kalau兩條人佢會死啊，佢都會講啊。咩，佢係恁樣講啊，佢講啊，kalau佢講，kalau kalian belum punya rezeki，佢講啊，ada yang murah-murah，佢講啊，恁樣講啊。 啊，發揮，發揮。 毋係，師傅，佢，𠊎係無講个，本親像講个，金个吧，一般間有588，有688个有吧，你做乜這个YouTube个，咩个Google个邊？𠊎biasa去看个啦吧。 𠊎問你哩哈，𠊎問你。 Super个間，Super个恁像898啊，哎，𠊎問你。 899啊。 899問你幾多鐳貨買一下？ 上下三條零。 899三條零，tapi都一隻咯，毋係一隻哦。 𠊎問你哩啊，貨你啊，emang該時你咧，你講係住宿啊，當咩住宿？該時住宿，𠊎問你，你還認識住宿？ 住宿个吧，𠊎biasa看吧，戴目鏡个間，該做紅包个間。 你敢講Google來講，你敢講Google來看，Google看emang住宿，你講。 無，佢有落个啥咧？你去check佢个價錢有588个吧，個細吧，有688个，有899个吧。 哇，加勁。 哎，588係上啊，上啊。 白米卵汁去食了啊，對，都白米卵汁去食一餐的時間，佢食毋知600去了。 係咪啊？ 白米卵汁咪就去食啊个啊。 係啊，tapi兩條人無落腦呢。 咩佢一隻有落腦啊，師傅。 無啊，無落腦啊，你莫講啊。 𠊎阿里買啊，𠊎阿里買kan supermarket有賣kan，你緊Grab啊，一隻kan cuma條二個。 條二到尾佢會仰講啦，佢會講意思講，kalau kalian nggak ada rezeki，kalau kalian nggak ada uang，佢講，意思講你兜朋友類似佢講，喊你自家買破雞講啊。該兩條人，你係啥無兩條人个問題呢？對時講你幾擺？ 嘿，兩條人个就係毋係一隻一隻啊，師傅，你 𠊎知，𠊎去住宿啊，本人本事係隻貨呢，該係一儕人，該係毋知我講到啊。 佢一隻kan，一隻kan，cuma毋係一隻緊，Grab kan毋係安排咧3 kilo啦。 Ada lima, lapan, lapan. Grab係咩東西？係个包，Grab咩東西？ 咩像落海啊，用佢个腳長長个啦。腳長長个，咩安到緊，Grab个，佢條緊還安到人家得拿个。 佢肉會大塊个啊，所以講，你還食人家嘴樣大。 係有毛有毛个啊，有毛有毛个，你知無？長長个腳个，佢海个比深深个會黑个啊。 Alaska哇，Alaska落海哇。 Alaska吧。 哦，佢安到緊Grab。 Iya。 哦，安到緊Grab个啊。 你講啊，你講， 印尼啊，係印尼買，印尼買都聽到5 juta，係印尼都講5 juta，佢都講啦，毋知係。 5 juta係吂住下無呢？ 咩，佢都住宿一日啦，5 juta，聽到佢都講啊。 該咪毋係𠊎想愛，該連該用貴个。 一日5 juta个計實間，佢就好間個便宜。 樣般會過便宜。 馬來西亞食東西過便宜，你問問他一下，你問佢。 馬來西亞鐳，馬來西亞鐳，過平啦，過大啦，印尼過平。 馬來西亞鐳大間，tapi佢食東西便宜啦，該政府你問佢一下，你問他。 Raja Kepiting, Kung itu Raja Crab itu kepiting係話John。佢都講啊，兩條人係問你哩啊，曉無John？煮食，煮食愛用食啊，兩條人佢講啊，該會分人食手到哪？ 嘛，佢有變價錢話對東个就看嘛，就 兩條人个，你講 King Crab都係落海个raja，落海个raja。 係落海公啊。 嘛，佢ukuran過細，過細一啲个，係幾大个， 588个買，588个買東西，588你無試係ringgit做印尼鐳。你也講兩條人啊，數量都 不是。Ringgit啦，ringgit啊，588啊，588啊，ringgit啊。 588 ringgit幾多呢？ 兩條人个數量本事食，本事食。 數量都本事食啊。 兩條人，兩條人愛。 無話，可能食，仰个嘛，𠊎笑佢食毋到啊。𠊎有聽佢，𠊎有聽佢講个，師傅，𠊎別煞聽佢講啊。 你有聽佢講，𠊎有讀佢comment啊，佢都失禮失啊，佢都問佢啊，幾多鐳，佢講18條啊，失禮咧呐。 18條是，itu berapa, untuk satu keluarga kali. Satu keluarga 就係一間Grab吧？ Oh, mungkin satu keluarga. Satu keluarga，一個Grab，satu piring哦，𠊎講啊，該Grab satu piring師傅，恁樣一隻啊，𠊎就是一隻个價錢啊。 哎哇，四隻條吧，四隻條呀。 啊，nasi dua。Nasi dua kan, 過來个sambal kan，過來个Grab kan，588啊。 你喊𠊎去，𠊎食𠊎做，毋愛𠊎做，買轉來煮樣啊，金包。 無，想想佢煮，想想佢煮樣，我食，想想。 阿里就買，阿里就買一隻了，阿里就買一隻350條啊，一350條ukuran毋會。 𠊎煮無食，𠊎咪找個來煮咯，bumbu咯。 350條條二零吧，條三啊，樣形吧，阿里就買。 啊？食200零？ 佢買幾多條先？佢啊，就有得運動。 你講啊，條零啊，你媽个印尼落來啊，差不多講幾多了，講幾多包300千啊，个印尼落來啊，該都袂樣，袂漲到了。 上年了，上年𠊎找到了，𠊎發出來了，上年𠊎就看話。有看過300零條個。 該今年咯，還350千都還。 𠊎有去supermarket kan, cuma佢udah beku kan ya，師傅udah beku。 該想想beku，佢買，佢waktu itu佢買beku啊，佢來，佢買有食樣啊，對吧？該mesin啊，𠊎看啊，佢有照个，照該mesin了。 Udah beku。 Kalimantan个落海子啊，350千都啊，𠊎袂分咯，還個包。 沒錯哦。 毋會安排啊，毋會安排啊，𠊎去到paling-paling上kilo。Kilo出一滴kali啊。1 kilo恁樣，現在1 kilo出一滴啦。𠊎就看到300。 該都貴啊，條零个落海，該都貴啊，還愛食毋上哦。 無，該king crab个king个，該Alaska咯。 哎，蠻king crab，cuma貴啊。 我呢，kalau講，你用兩條零，該哪儕都本事食啊，我呢會試講，有人去食，上年都本事食啊。 喂，莫講，莫講，𠊎朋友香港做都佢有去食个，佢毋係有人biasa-biasa个呢。 Tapi佢下粒你有看佢講麼个無？你有聽無？ 佢就看這个價錢呢，有600。 毋係，你有聽佢講麼个無？佢講啊，kalau kalian belum punya rezeki，佢講啊，喊你先流淚，佢講啊，makan自家king crab，佢講啊，apakah salah，佢講啊，seumur hidup makan king crab sekali，kalau salah komen salah，kalau tidak salah komen tidak salah。 佢做生理恁厲害，做生理這个人恁sopan，佢戴目鏡个無長長个吧？ 係無啦，佢意思你，佢意思嘛，該berarti kan意思講到袂salah無啊，意思啊，意思自家生到一輪食樣咯，係講啊，berarti kan恁貴樣些咯，佢講你幾倍咯。 買布了，對我師傅有買布了，對我有買了，對我。你分人啊，分人啊。 哎呀哇，你講一條零个啊，你上次John講錯，你都咩Alaska來个，知道佢个裝个都。Alaska你媽个地方夠遠啊，該你个都做樣來个，貴啊，放你个是救命啊！ 係吧？有講咩？有特賣吧，有特賣吧，這貨賣个，毋知係海航啊，不特賣，有特賣，師傅有裝个吧？今下辦法人家裝吧。 佢這咩Alaska安裝啊，人家你裝个啊。 Kalau Alaska，無搞了，佢救命做來了，該你這个海个都沒有無，佢用得做啊，該Alaska東西大大哇，上娘老買。一五了鹹蔥大大無洗哇，該落海都个。 特賣吧，師傅，安到人家特賣啊，佢都知這貴个東西啊，安到人家特賣了。 Nah, betul lagi, ini kira Alaska buat tinggal manusia aja susah. Dia kan ini untuk benar, masa punya買條零樣人，𠊎應相信啊，punya買兩條。開始講名咧，Alaska呀。 係啊， 該一隻是一，kalau satu ekor是應該係六五六條，coba kita買一隻一隻，dia jual setengah-setengah。588啦，係gabungin一隻kan berarti kan四五條。 Tapi四五條，tapi佢講，kan講清楚，從个lab sa佢lab，意思apakah salah seumur hidup makan kepiting Alaska sekali? Kalau salah komen salah，啊，你聽佢个機會。Berarti你都無本事啊，袂salah無講啊，生一輪食樣咯，還係一輪佢講啊。該兩條人欲死講你機會嘛呐？你本上娘配合你啊，講你機會啊。Masih ada senyum lah，還个無？ 但係這係了。Berarti𠊎這講你佢會，berarti kan佢恁貴，像係咯，你講你佢會，berarti恁貴咯，恁難食个咯，係咯，係無啦？Seumur hidup佢講嘛。 毋係，tapi聽到人，聽到个山口洋人去食个，啊， 毋係。有，恁多。 啊，毋係講樣般貴到恁貴咧。 Kita penasaran, penasaran啊，無，penasaran，你都好食。 𠊎講明就無條啊。𠊎跟YouTube佢講明的。 Penasaran， 佢講588呀，佢講呀，佢ngomong gitu。 Emang佢講，cuma𠊎看佢兜樣个，佢兜食个講。 講吧，588哇，kecuali个朋友咧都食別種別種，jadi gabung去食食粿條。 無誒，佢兜个問佢意思，佢兜你食樣King Crab，佢个問佢，無意思問佢食麼个多。佢kan lagi live，佢兜个comment。做樣哦，做樣哦，你講到你啊，自家兩儕，自家兩儕，對對耳朵，自家去運動食啦。你阿媽佢講啊，樣下下live佢講啊，apakah salah seumur hidup佢講啊，makan King Crab sekali, kalau salah komen salah pun，𠊎个做樣賠出去啊。Masa 2 juta你講樣佢會，emang𠊎兩儕無本事買咩兩juta。 588係愛三條了，就係咯。 哦，做樣哦。 Juta愛三條了。 Maksud abang apa? Maksud abang apa? Cuma 2-3 juta ngomong kayak gitu. Lo無本事食樣啊，做樣哦。 哦，係，你不會有學，要用搞啊，等於。 樣講講咯，malahan像係印尼人去食个，像食个印尼人去食个，係啊，這樣講。 有印尼啊，不都有，錢錢又毋會講印尼、布魯奈嘛，都有，新加坡咧，有講。 Batam人啊，印尼人恁多吧，順便人來就去食啦。香港跟啊，香港， 像你自家有食啊，有無？自家有食啊，自家有食啊。自家有食啊，這兩萬百無本事食啊， 哎，自家有食，自家有食，聽佛，像你啊，聽佛你講兩條人，你講去食，該佢講15條，食含佛你貼哦，你哦。 580哇，580。你說嘛，你看見了啦，不過你看見了，你會講誒， 100。你看，我呢？喂，我呢，這個沒有，我呢。 你等下講588个，我呢，899啊。哎。 我呢，自家沒有乜講啊，我呢，喂。 哎。 你也講到，你剛才講你用兩條人啊，啊，𠊎个像你有人去食，係講食了15條，該剩多你貼哦。 呀，你个 你貼哦？ 毋係你貼無，那你也講你貼無？毋係你貼無，那你莫講道理，無你咧，你剛講兩條啦。 貼，你看樣般貼師傅，kalau係你有食別種，有。 無食別種，你莫講別種，哎，不過𠊎食King Crab个，所以𠊎兩三小時，你知啊，知道个兩台啊。啊，𠊎咁樣停咯，啊，𠊎停咯，啊，𠊎當你有兩條人啊。不過你還lebih dari兩條人，毋係你貼我剩多呀，我講15條。 Gak hatem, gak hatem kan佢就lekan 𠊎itu aja。 毋係，你莫講嘛，當你有yakin話，還能看見那邊，你 yakin咯。你講啊，𠊎毋會，𠊎， 你yakin咯，你講啊，不要用咯，你用講啊，不要你yakin咯。還能看見那邊。 Kalau你敢講看comment，佢講毋會，佢恁樣講。 哎呀，berarti你，berarti你yakin mang, kalau兩條人个落海。 你一定愛聽佢講yakin个，yakin。 毋係yakin mang，啥無你啊？你莫講恁多，你yakin mang。 恁樣講pasti yakin啦。 啊，你yakin，kalau 15條，你貼無無愛剩多哎？ 哦，貼，tapi你無食个ukuran super咧。 無啊，你有個个別樣个，不過你落海啊。 Ukuran 588个，588个。 好吧，好吧，好吧，不過𠊎樣分你看，來，TikTok分你看啊，kalau𠊎問佢多咯呀。該係剩多你也不貼哦。 啊，588。 哦，那個還無食。 天个師傅，麻煩佢。 毋係你貼哦，講來講15條係你貼哦。 啊，我有個啊。 啊，你貼，你貼，你貼。 毋係你先setuju無你貼啊，kalau係講，係講。 Ini ya, dia pernah ngomong, dia講di Indonesia satu ekor mau itu ya, mau 5 juta ya, dia講啊。佢講di Indonesia mau 5 juta ya，佢還有恁樣講哦，berarti 你無去加了，你無去加，真有兩條人。 哎，佢講啊，佢講啊。 你， 哦，588係三，愛三條了，一隻咯，愛三條了。 但是你講兩條人，你一起三條了呢？ 愛三條了，你愛講愛隻588。 哎，你講兩條啊，你愛三條啊。 430啊，430 kali berapa？你愛算430啊。 就算你講兩條人啦，就算啦。 哦，係把兩條啦，把三條，把兩條八恁樣去啦。這先佢講兩條零，一個係三條吧？ 兩條零啊，兩條零未幫啊，兩條八啊，樣形吧。 啊，𠊎講三條。 哎呀，差毋多了，𠊎意思啊。 Jadi你setuju嗎？係賰到你貼哦。 哦，𠊎會貼啊，佢講啊，貴，師傅个困真真，你出幾多就15條哦。啊， 𠊎講，𠊎告訴你，講真12條樣去个跌，个Sabah食，係講15條。 Sabah，Johor啦，Johor啦，近新加坡，佢毋係Sabah吧？ Johor啊，哈，pokoknya Johor咧，係講係食，告訴你，係講lebih你貼哦。 Johor Bahru吧，佢毋係Sabah，坐飛機去啊。你講新加坡近近吧？ OK，OK，OK。𠊎等有你到下邊包，𠊎兩儕去食咯。 係咁哦， Johor Bahru啊，Johor Bahru啊，佢nasi lemak啊。 Nasi lemak係咩話？ 𠊎會笑死啊！分你電腦變，你電腦你也變啊，你个價錢啊。 毋係變忒啦，哪會變忒嘛？Memang兩條零个，啊，588都兩條零啊。啊，memang做三條啊。 你講分你會貼心怕个，總量這個是等於 800啊咩？588啊。 Paling mahal king crab, karet ukuran 10 kilo。啊，你恁大啊？10 kilo你講落， 無，佢無恁大，無15 kilo个，佢無恁大个，你特別使去看佢，佢無恁大个。佢無， 你無，你講無恁大，你無，對，無人尋到先啊。 無，佢無賣恁大个，𠊎無看佢賣過恁大个咧，佢3 kilo零个，1 kilo半啊。 該你都毋識去，該你做麼个看啊看，看啊看，又無問佢？ 呀，就啊，請搭車，請个去食个毋會啊。 你有問，你識問佢，你有識問佢無？有10 kilo無？你識問，𠊎仰問無？ 毋識問佢，做麼？ 毋識問佢，你無講無？ 毋係，𠊎只係佢無賣恁樣形个，毋係佢無个有可能佢賣3 kilo啦，𠊎10 kilo無緊就到你都愛。 佢有賣去哪，你先問我，佢來問佢。 呀，你都愛簽10 kilo有可，个價錢pasti beda咯。 佢biasa佢買啊，也叫長叫大哦，佢都食啊，講佢食毋落啊。 2 kilo零，你佢講，𠊎聽佢講kilo零个，kilo半个恁重个。 Pokoknya先大啦，看到啦，該肉恁大啊。 但佢一粒，佢本來都係無得係pertimbangan个價錢啦。 佢本來你講，你問佢satu paket幾多咧，satu set，你會。 哎，你講樣，哎，三條零一滴咧，又驚了。 毋係，毋係驚，𠊎意思啊，supaya 我問啊，你問下問，berarti kan yang laku咯。 毋係，supaya你師傅你曉得啊，jadi啊。 哎，毋曉得，𠊎講15條啊，𠊎曉得，𠊎講15條，你講三條，人話定𠊎講少，能信你全都你 satu ekor kali, 15條satu ekor kali。 無話。 馬上你看呢，該係15條，你咪貼了，貼半就打了。 一名啊，這個king crab啊，分你兩條一食，𠊎問相信，該老海啊，biasa老海，該Kalimantan，你用煮个，該山老海啊，這樣就兩條一半啊，毋會講你king crab。 哎，該上下兩三條一食到哈，佢無該山老海哦。 哦，makanya，apalagi king crab，你講無落囊，你講吧。啊，山老海，分你就兩條一食啊，分你。 佢講，佢賣便宜，佢講，佢樣。 無話，無可能話。 Jual paling murah punya，佢講啊。 無，也無食。家己咧，佢都本單啊，本單，本桌，本手啦，該一副桌，一副單，本手，你看咯。 耶，𠊎就看，佢昨天佢就lap誒，𠊎就看，𠊎 biasa就。三隻人三人看kan，佢lap kan，昨天kan？ 啊，昨天佢就lap，𠊎就看。 𠊎就看啊，昨天啊，三隻人三人看啊。 你基本𠊎還个無？ 好啊，等佢lap誒。 白米卵這， 還看个老海。 白米卵。 啊，你講兩條人影相先。還係阿拉斯加老海啊，是咱食个老海啊。 還像咩阿拉斯加老海， 你白米卵這kan有幾根色。五百咧，𠊎意思有588个，有688。 𠊎講你知啊，昨天自家用腦啊，昨天用腦想啊。 899个啊，你就tiga itu，大，个大細个ada tiga macam。 自家用腦屎想啊，昨天，該樣啊，老海咧，係講咩阿拉斯加咧，緊要大啊，有時阿拉斯加真係要大个東西啊，你用來，你講係咩阿拉斯加，你用來。 該个冷天个地方个東西。 第一，冷天第二个地方啊，itu namanya Alaska, itu个東西咧，無細，鹹重大大个，魚都鹹重大大个，手看啊，也鹹重大大个。啊，你用來，你啊，你个該用來，都不曉呢。 年做一擺啊。 𠊎个地方咧，無人去，就係還係無个東西。 係哇，𠊎知。你講有人畜來个，你畜有人畜養大啊？該你不是養个地方毋係啊？ 地方个東西曉大啊，个包。因為該阿拉斯加个恁冷氣个地方，个東西真曉大啊。 係哇，大山大山山裡你大大啊，該海洋恁大啊。你阮做阮个五點無細个，五點鐘大大啊，一大會大大無關係啊。 該肚那了咩大大，我就啥。 無關係無細哇，該阮个啊，阮个馬路都無細哇。 佢兜啥無本事去運作下个，包10分鐘啊，咩咪。 有無啊？兩條人啊。係哇，啊，這個什麼用不完个，佢同佢講啊，講意思講，印尼啊，到尾地方養个，該養一來不了，看曉養都曉大啊，該都沒養个地方啊，養不養來養曉大。你講你話到養落海啊，biasa落海啊，該係毋係biasa落海啊？ 你 satu ekor 10 kilo 會恁大欸，啊？ 喲，可能，該𠊎个東西毋懂大大哦。 啊，會嚇死人，satu ekor 10 kilo啊。 有啊，你毋相信，你看佢， 有，毋相信，𠊎相信，tapi𠊎只係个賣个人，無可能愛賣你恁大个幾多。兩大間恁貴，啊，pasti佢尋个ukuran sesuai佢曉銷个啦。 你kan可以，也可以kan satu keluarga 23人去食啊，佢咪个大大咯。 係10 kilo係，10 kilo係，𠊎食到10個條愛咯。 一等啊，有12儕坐个了，有樣个了啊，有12儕坐啊，有10儕坐个了，有20儕坐个，咩有啊，一等啊，故所勢啊。 Berarti kan佢有人帶satu keluarga去食个啊。 Abang有走步个吧，有走步个。Nanti佢biasa有走步。 你有人，你walaupun有冷天咧，佢打得會落海肚个，佢曉大啊。你講係講有得那了，你下當了曉。佢正辦佢這個大地方个，這個麼个啊，該地方个曉大啊。佢故所勢啊。 Alaska係恁多地方來个無，師傅，有日本來个，有美國个。 你有每個日本个，佢咩Alaska做來个？無你會做？ 咩係吧？日本，都咩日本有做有个無？ 毋係咯，佢咩有啲Alaska做來个，你會每個佢咩Alaska做來个，樣樣係啊。跟住地方特別係啊來話，你講你樣樣單儕樣曉樣來。會厲害个地方啊！該你做來看个山啊，呀，你看平平平平个海洋恁高啊，較高名高來啊。 𠊎YouTube个一下做个，夠大个天个，夠大个。 个所講啊，个所講啊，就會大啊，大過一條個啊，上兩個所講啊。 該阮食出海沙，該時真正命到來哦，下金包你講便宜是會毋可能啊。 Makanya, apalagi每個，喂，我就 佢毋係騙人，佢就有ukuran，有細隻，細隻都過騙人个都。 我們過騙你講兩條人就用食一porsi，還是我食毋到可能。你講个lobster都个龍蝦了咧，啊，都食得到。你講个Alaska落海鮮，該个龍蝦都天做東西，一天都有東西Alaska做个嘛。Kalau Alaska kan beda spesial。 哎，該龍蝦對哦，該龍蝦其實講百個口个， 百個口个道理啦。 百個口个。 該龍蝦你莫講天做啊，佢無愛落愛海對面咯，一樣做。 𠊎意思係恁危險个地方做啊。 講，師傅，satu piring你講幾多啊？啊，幾多啊，幾多十塊啊？50還60啊？毋知幾多。 龍蝦你講天做係恁苦，該愛百。 𠊎意思係講啊，天做个意思講到每名到來个，樣時个都太壓感个狀啊。𠊎意思係講啊，毋會喜歡Alaska做，因為該龍蝦，該若會有，Kalimantan有龍蝦，一天都有啊。 有人天punya negara bisa ternak hakim，有ternak啊，師傅，無你个咩，个咩个啥？ 有，你講係賭，𠊎講你賭，kalau你ternak个海賭，從Alaska落海賭个ternak都有。你講意思該Alaska做來意思，你講講啊，不一定冷天來用，同台灣个有冷天啊，該台灣个ternak來做毋了。 Tapi𠊎看阿里賣个師傅，𠊎去到ternak个，一隻kan 300零塊啊。 無啊，毋曉啊，𠊎就用个東西用ternak个，講呢，佢spesial个呀。一隻了，𠊎都撿拿出來看了，𠊎都拿出來看，緊佢合來比張相片，緊佢啦，佢啦paling kilo lang啊，用去啦300零，扣300。 該位因為該位个紙嘛，會落係紙嘛。 Iya, 1 kilo lebih，毋知咩落海，緊lepas sia-sia tan吧。 緊个這，緊个這個，印尼話這個落海話，Alaska落海話。 係吧，Alaska吧。 Alaska落海，𠊎意思會个紙嘛，𠊎意思會个紙嘛。 零級啊，該零級个有大个有細， 看過人家講有ternak哦，師傅。 無無無。 看人家講啊。 你講咯，你講係ternak，阮兜Alaska ternak都曉，你講係撿來印尼ternak，到台灣ternak，有兩天都曉。你曉ternak，你已經曉大啊，你相信無可能啊？ 毋知啊，一陣。 因為該咩个habitat啊，咩个habitat啊，佢曉大啊，發發硬當啊。因為咩个地方啊。 毋知啊，聽過人家講。 該蘋果來拿印尼來種啊，會曉啊，係無？ 毋使了解到咩个地方啊。 會。 地方啊。 種該種个柑來拿印尼來種啊，會種生，該種會生。 佢masing-masing啊，佢樣樣有tempat啊。 種該種个柑，該其實啊，冷天能種落去个，該東西嘛。種該anggur个話，冷天能種啊。 係話，咩樣講啊，John？𠊎咩樣講啊？你有種東有大啊，佢啊，發硬當啊。該都咩个地方啊？ Tapi這個人賣个kan日本个咧，這個人賣个，佢講kirim dari Jepang个。 Kirim dari Jepang，佢咩Alaska做來，日本上去做。 Maka佢價錢會恁貴。 佢都佢名都Alaska話。Alaska近樣啊，上兩近澳洲啊。 Alaska澳洲个大下，佢bagian selatan係講智利，這近近樣會。 Cuma nggak bisa seperti Alaska。 智利近近哦，智利啊，negara智利啊。 有，tapi毋曉恁細啦，幾多啦，3-4 kilo ternak曉啦。 Amerika Latin， 毋曉啦。 佢吹到阿根廷大下个呀。 Negara kutub話係話，kutub啊， 該喊到kutub selatan啊，係無？Kutub selatan啊。 有biasa有个狗熊个話，你班个話，有狗熊冷天个話。 該kutub selatan。 係話，bagian kutub ya話。 Selatan ka kutub utara, kutub selatan个。 冷天biasa有，biasa話天時有狗熊狗熊个話，你班个話。該樣曉有。 阮个人去歇毋得咯，阮煞歇毋得咯，該地方還係無關。 係話，無，𠊎咪講知，阮个東西無細啊，毋通大大个話，佢傻看啊，也袂大啊。 啊，阮間人歇啊，該地方啊，無恁鬼歇就得。 可能無有人去阮啥吼。 完全冷啊。 Ujung dunia。 完全冷啊，難頂啊，該。 Ujung dunia，該咪大阮个東西，無人做啊。 佢做kan katanya 1 tahun kan，1 bulan kan sekali去做kan 3 M啊。 3 M个意思个omset。 个omset啊，一個人啊，愛3 M啊，asal佢賺啊，都愛3 M啊，無3 M毋會去啊，救命啊！ 該咪面啊？哦，你知救命，你買个落海，你講兩條人？ 毋係，你落海kan有好ternak个師傅，siapa tahu你買ternak个師啦。 無ternak嘛，該種係無ternak嘛。 你日本撿个咧，你日本撿，佢咪去你撿个，係聽你講哦。 3 M你知無？你該你買兩條人？ 兩條人itu setengah ekor。Kalau satu ekor， 我setengah ekor，兩條人都買毋到，我呢，𠊎知道啊。 啊，itu setengah doang，自家講个setengah，毋係講satu啊。 我你講啊，我想也係搞笑咧。 無，自家三 setengah咧，佢買咪落setengah，你問客人包啊，你問佢啊，佢腳三隻啊，啊，三隻腳長長恁樣去啦。 你最多四隻腳，我呢，最多四隻腳。 四隻腳，三隻腳，賣到幾多鐳啊？樣去咧，賣到幾十條啊？樣去，食你會上天咩？ 食命聲个，我呢，食命聲个，無食佢會樣講啊。Apakah salah yang seumur hidup makan king crab sekali? 佢講，佢講，係恁樣去啦。 Kalau tak salah, komen tak salah, kiri kibai, hemai kibai, hemai nyilian, ni sitang. 佢sombong吧，佢講个，條，佢叫做sombong講咩啊？ 佢什麼人係kiri kibai嘛，你kalau佢help啊， 佢恁狠講恁樣去，佢恁狠講恁樣去過來，佢講di Indonesia berapa，佢很幽默啦。 咩，你啊，上娘，上娘哎。5 juta啊，佢講啊。 你啊，你係解釋𠊎這幾擺，佢下live就講這幾擺啊。Apakah salah佢講啊，seumur hidup makan king crab sekali，講啊，seumur hidup。Kalau salah komen salah，tak salah komen salah啊，你問你講錢，問你个意思這幾擺啊，該叫仰般無？這幾擺啊。Apakah salah佢講，會salah無佢講啊，意思自家生到一輪食一輪樣个咯，係講啊。Berarti恁貴咯，係無啦？你講這幾擺啦。 係，恁貴啊。 Kalau你有兩條龍，masa你講這幾擺，apakah salah seumur hidup？Seumur hidup係生一輪話食樣東西哇，seumur hidup啊。Apakah salah seumur hidup佢講makan sekali king crab？ 𠊎看啊，𠊎看啊，這个店，剛𠊎看到過多印尼人去食啦。 有，係，印尼真多。 該本地人kan恁會有呢，該本地人恁少食咯。 啊，apakah salah佢講啊，berarti kan就恁貴上少，你講這幾擺，老無本事食喲。Kalau兩條龍會死講這幾擺，你本所呢，先皮死呢，所呢哦。 係啊。 兩條龍嘛， 兩條龍嘛。食兩到民生去食个，食个super咧，咧，个民生啊，食个super咧。 啊，Charlie咧，Charlie咧， 三條龍个啊，三條龍个，个民生就去食咧。一隻咯，三條龍咯。 三條龍會死民生你食，所以你都本事食咧，食兩盤个本事啊，也食咧。 𠊎家己做到12條masak𠊎無本事食，該一隻𠊎本事食啊，兩隻𠊎本事食啊。 係哇。無用啊，這款你啦，kalau係講，自家有人講， 有時講，去新加坡。 講你， 喂。 講到真實來講，袂有想講自家三儕去啊，原來係講10個條入村啊，係講兩條，𠊎自家商量袂辦，係兩三條啊，兩三條𠊎會共商量辦，係講叫10個條，該移出來你會辦哦。 你食个ukuran kecil 580。 你聽哦。 啊，該恁多。 有別人係ukuran kecil咧喂。 你講該个你拗， 你慢慢咪食壞，你咪。 已經講个啊，588啊，tapi已經講个啊，masa hidup个法又beda了。 Jadi你 你食个老孩子啊，你个老孩子啊。 你咪个，所以食老孩子嘛意思。 毋係老孩子，佢juga king crab，tapi kan ukuran kecil punya。 哎喲，哎喲，我想這個係個老孩子，會死啊！哎，沒有。 毋係老孩子啦，佢一隻啊，這樣還食到幾多人啊，一隻。 啊，你試，你上次跟你test問價錢啊，我呢啊，你test跟你基本愛。你跟講兩條。 𠊎基本一個，𠊎基本一個，下去簽𠊎食。 毋係，𠊎毋係，𠊎係每你講佢樣个意思个時啊，𠊎意思你簽個penonton食你个講咩呢啊？ 哦，該penonton啊，該penonton超夠加屋去食，食三，你甲別食咩？三set食了七個就有jelas啦。 該基本有樣个人問話，佢樣恁無可能啊！意思跟佢無意思講啊，該緊急食食啊。 你出去berapa set？你一set kan 588啊，有688啊，有899啊，看佢食幾多set咯，kalau佢食兩set啊，到三set，七個條。 無吧？𠊎意思恁樣啊，可能見有人講咩，佢問佢食，佢都king crab itu意思幾多鐳啊？佢kan無講幾多pasang幾多，佢無cerita，cuma問佢食幾多鐳樣啊？意思king crab一盤幾多鐳啊？ 一盤一set个吧，一set个佢就放價錢呢。 佢講10個條啊。 10個條个ukuran super个kali，10個條，10 kilo个kali。 Tapi𠊎食个係ukuran super啊，𠊎毋食老孩子啊，有無？𠊎毋食老孩子，小弟啊，𠊎毋會。 該个肉會大啊，可能恁樣啊，上娘啊。 毋係，該食該一條線咪食食个老孩子，還个無，𠊎都毋會。 毋係老孩子啊，你毋會食東西啊，出世出世一隻還3 kilo啦。 無食，佢無食，含攏大大个。 哎呀，出世啊，佢ukuran kecil講到還3 kilo啦啊。 佢無呢，佢夾咧，佢咪，佢無，無夾，佢腳啊，佢腳啊，老蟹腳，食个老蟹腳，毋食个老蟹腳啊，夾咪就還過大啊。 四隻个喎，食个腳四隻个喎，哎，他跟你講啊，四隻个喎。 你這个腳幾多長啊？上娘个腳，手个，像你 啊，用四隻啊，你會三隻，你會四隻啊。 佢腳咧，个老蟹腳，个老你手很長，你想个啫？你會出來你手？ 哎，跟你打包吧，啊。 啊，恁長啊。有咩講啊？一隻就飽啊。 一隻手，這個好食吧？這個一食一隻手都飽吧？ 沒切了。 沒切。該係兩儕死去食一下个，無食會哪買兩儕嘛，叫愛食過正哦。 有你買一隻，買隻叫食咧，一隻咧，想食一隻，想食兩隻，咪有啊。特別 恁大啊，這個食毋少。 無，有大个，有大个，一間setengah个，恁樣一半啊，就4 kilo啊，𠊎半啊，另外望一隻分8、9 kilo啊，得。 𠊎就毋知啊，𠊎就聽佢講過，講𠊎biasa看个，𠊎看恁久，𠊎看來分兩年个。 啊，你恁大東西啊。 該去食个人會鬧嗎？ 鬧，無騙你，說你鬧係啦。 鬧吧，該幫佢毋會鬧，佢一開頭開，該毋會鬧，該2年前，兩三年前，該𠊎就 佢講咧，講咧，佢5年咧，佢單頭咧，佢買呀，買龍蝦，食龍蝦，買該。 佢買龍蝦，買nasi lemak吧，嗰啲。 無，佢5年，佢5年咧，5年有king crab，佢買5年有king crab。 有，𠊎看2年，人家𠊎看佢該幫毋會。 有講，有講，𠊎聽佢講，佢買5年啊。 鬧个吧。 買了5年了呀，樣有買，有落king crab啊，樣有買king crab个呀。頭先無，5年樣有。無分你呀，你運氣啦，就分你，你信，你相信，你信个，你寄个，寄个，分我看，佢兜來，樣aja啦，daripada拗啊。你个 拗，𠊎係無甲你拗咧，你搶白，你个笑𠊎都去食 拗harga，無？𠊎都無去食。拗harga，𠊎講10個條，你講兩條零，你講啊，tadi拗harga，你沒事。 兩條零，跟个ukuran細吧，細啊。 Pokoknya你信啊，要做你試試你，你个班你去看看。 係个，該下𠊎識你看師傅，𠊎寄分你个harga，harga satu set啊，𠊎寄分你，𠊎 啊，你用个講的咩？你試啦，你試看，你係pengalaman，你係 係吧？Masa yang penting个店有落咧，你有特別个全分你看，𠊎下去。 差不多你試啦，也做你試啦，有無呢？用食過一個，無，佢食過樣，過樣來，過pasti，自家知，kalau cuma湯湯湯湯湯，這係咩？ 那佢還深深个感情，感情，感情，佢食自家佢會佩服，佢看啥啦就。 佢驚哦，佢驚哦，驚佩服哦，驚可能食過掉哦，佢知無？ 佢係自家想啊，自家兩儕有本事，食得下个無？ 該兩條人真無，所以講真真个。分佢講，講佢下啦，佢樣講啊，用apa salah佢講，seumur hidup makan king crab sekali，用seumur hidup佢講啊。 佢驚哦，佢驚哦，佢害隻哦，佢驚哦。 啊，就莫講啦，兩條人講你幾擺啊，無，該兩條人厲害，你以為第二條娘來玩啊？這個咪講講凶擺啊？ 唉，兩條人較係無講个，還見無？ 毋係呢，特別可能你講啊，講你幾擺兩條人。 𠊎下水食啊，下水食啊，隻死老海啊，現在上二班的兩三條鐳啊，還見無，該都水無價錢呢。 毋係，講無老人，兩條人啊。可是恁樣子个老海啊，分你買兩條人。該三老海啊，要三條，300人，350,000啊嘛。 你聽𠊎本人係買啥講啊？一老海350,000咯啊，佢下三萬啊，350,000咯。毋係本錢咯，哦。 佢一定係被屌死个，罵真个，被罵無用招。 不然佢毋敢上哦，毋敢上哦，三老海毋敢上。無騙你。 𠊎被罵到無用个，罵無聽，𠊎被罵到。 你袂自家个恁會protes，你个價錢啊，還个無？ 佢講無落腦啊，自家protes。 哦，自家恁會protes，你个價錢。啊，个無咧，tulisan Cina係咪啦，還个無？ 毋知啊，毋知，無看咧。無看咧。 該tulisan Cina係咪啦，愛上啊？ 你食無？食袂上。講好會毋怕吧？講無好會無。 咁愛上咪啦。 誒，講價來講。 哦。將來你來去可以，愛本事分人保得下掉哈。 哎。 𠊎兜本事保得人个價錢咧，我係對毋到我兜啊。啊，你也會愛你講，你保得先生你聽。 會啊，你嘛。 啊。佢講佢本人小學上啊，200零條啊，無辦法，𠊎問佢个名係麼个，佢講毋出來， 佢講。佢做得講話，係別人係毋得。 哦，做得。毋係你講你小你恁多鐳啊，樣个啊，𠊎都佮你收了，樣个啊，係个無？因為小个鐳啊。 敢會面啊？ Tapi𠊎問佢名啊，佢無講啊，係佢無，慢慢，慢慢收。哎喲。 佢老公啊，佢老公啊，佢老公有个啊。 佢都食到滿過半，你該頭佢罵人啊，佢顛倒罵自家。 哎。妹，你妹睡無啊？妹个兩隻。 妹啊，妹妹無轉去，佢放假，毋識放假恁久个。哎，今年， 台灣啊，台灣啊，台灣啊， 放假，妹。年30放假， 妹，年暗到，年暗到無睡無？ 半日做事做車，差不多日放假。 妹，年暗到無睡無？ 全部開工。 肥仔，肥仔。肥仔喂。 喂。 你師傅會聽，你師傅會聽你無？ 想下，想下會。 係佢聽 你。師傅分佢落卡啷落个，係佢無？分佢落卡啷包落个。 係講佢會聽你係你樣个咧，你喊佢出錢時咧。 𠊎有个拖，拖你台灣个無，𠊎買25噸無著，𠊎毋會。 哦，或者無，或者師傅騙你。 師傅分佢落卡啷落啊，落卡啷包落啊。 我樣啊，無心貪那個啥。 做分佢，做分佢。 佢啊，你个人佢毋肯分人家用樣哎，會心貪。 偷偷。 偷偷了，可能該屋主來都自家拿用，拿裝起來啊，裝起來都會到𠊎啊，𠊎。 落過籠包，你聽啊，上兩講會錯。裝起來都落過籠包。 你聽啊，落過籠包啊。 包起佢，𠊎佮妹妹兩隻包起佢，因為啦，包起佢，佢過來。 你師傅聽到，你有吹過啦，過籠包落來的啊。 係吧？係講一般屋，該條個半屋，𠊎佮妹妹半半樣落過來啊，佢來到佢尋嘛，講半屋無講个，恁吹過師傅。 你無該歇了，係講曉做生態，你無該歇，歇到該那個曉个咯，好个咯。 𠊎妹啊，𠊎妹佮妹妹啊，你近近你做事啊。 Emang你睇，今日會知，樣愛到什麼地步？你幾多會結婚東西个？ 當然聽𠊎妹啊，𠊎這下，𠊎。 今日會結婚呢？ 啊？ 今日會結婚呢？ 𠊎妹上啊，40歲哦， 結婚啊，佢徹底做事做事。 Kalau無傳宗啊，kalau無結婚哇。 妹，我妹傳，我妹感到。 較老先啊，較老有麼人啊？ 較老咩？啊，你死忒，啊，你人死忒，無人知个啥啊？無。 該个係langsung死刑派，該个死刑死生生咧。 該因為啊，你政府去差毋多，佢都會樣樣。 恁無認識人樣个，你講你 去。哎呀，你台灣有頭有頭都老都無頭。 該明明係講人這邊老東西啊，係無呢？ 哎，自家啲人死去，你隔壁鄰舍親戚會來看啊，會有，哎，來唱歌嘛，哎喲，啊，你是無，偷偷死个啲啊，你啊。 特別係無人生咯，係無拿生到啊？ 該使哦。 台灣人啥人死到，常常死一個樣下个，無想个。 近啊，近啊，你个咪哦，歸山个燒燒就燒忒了啊。 𠊎咪同你講啊，下个無台灣老死一個樣啊，佢死一個人，佢死一個哇。 對吧？本來還買獎金啊，好啦，毋會鐳獎金嘛，你，這个本人。通常講，人講做事个都叫無分人知，講啊，你聽佢在講。 你死無分人知个。 𠊎老當同學，佢講有咩事無人知，在之間个事就帶佢嚟講笑笑忒。 做廢啊？ 係咩？𠊎老當咩係佢老公个係。啊，無用啊，𠊎無認識你，𠊎無認識。 老婆無講，無人知啊，對面个阿伯哈，看佢个手。 大地方个車啊，樣下个包，咩像个細地方，係啊，一大時就該哭啥丟了，你該 自家有錢人家來食。 明个意思，自家做一個人啊。 啊，太蝕。 啊，無認識。 啊嘛，幾多人去个錯了。啊你佢用个屋个夾夾吼。總个一人佢都蝕，佢都帶人笑个都。 Namanya大地方又分你放恁久个，下个貓死都買哇。 無分你放屋下，該屋賣毋出去啊。啊，近親近後人來驚啊，像啊，以前佢無看佢，嘛你三隻人。 咩？ 有沒有？還是佢講。 你看問這印尼人，你看問這印尼人，kamu di Indo，佢kan去个visit，佢講你Indonesia kamu berapa ini 10 juta, di sini cuma 2 jutaan，佢講啊。 2 jutaan 你，你吧，還有幾分你看嘛？ Kalau佢講2 jutaan，都買佢講seumur hidup makan sekali, apakah salah nah？ 對哦，你suka-suka佢講哦。 還是會得罪人啊，無你哈，用條人。 你看啦，𠊎基本你个下天，你慢慢看啊，呀，恁多人个去食過，但總檳榔人啊，有幾好分你了。𠊎有看个價錢，个𠊎有看个價錢了，个數過來掉600零箍啊。 600零箍， 你有幾分𠊎無看啊？ 600零箍，幾啦幾啦，兩條零吧，吂到三條啊。一折哦，𠊎係講一折， 一折，該會吂住宿个，你講 誒。住宿个吧，住宿个吧，住宿个，你，𠊎都基本你个本錢費了，分你看啊，佢kan ada tanya。該下你聽个。 哦，剛才會聽个。 啊，你聽个，Indonesia 你驚貼買，你驚貼買， 你驚貼，jadi講𠊎有看過个價錢啊，jadi你講愛食粿條，kan𠊎嚇到啊，因為就kan𠊎聽佢講無恁貴啊。 𠊎讀个comment啊，讀人comment啊，讀个人識个comment啊。 个comment个人毋知會得手哪个人無啊？ 𠊎知啊，𠊎做麼有人問你食到了用个呐，一porsi啊，一porsi 个。佢好分你了，𠊎落去看啊，𠊎落去看啊，jadi佢問个Tanjung Pinang人啊，佢个Tanjung Pinang人澳洲个做啊，佢講kamu makan sini di Indonesia harga berapa？佢講kira-kira 10 juta，佢講樣去啦。 你那個還有pengaturan，你有想个意思，sonihong dan suha的話，个錢話，你來吐的个，biasa你不你那邊用的那些錢啊？ 有吧？該當時所以咪會恁樣啊。 用个suha。 有，𠊎那有恁樣很下，蠻少錢啊。 毋係，講啊，sonihong啊，sonihong。 哦。 毋係講你。 咁啊，會有樣个東西，講是該寫的那個。 我都你lap都好咯，你lap个還你來寫落去咯，你就見面答案啦。 咁啊，會樣啊。 你出去，該意思講，老人講，老人講，這個我都lap啊，這個你就寫落去，用的是acara嘛，用的啦，topik嘛，用的啦。 打到的，你當你打到的位置咧。 係，你啱先你講吧，啱先呢。這樣啊，這樣啊，這樣啊，這樣啊。 這樣啦。 係啦，sonihong咯。 我人是你的。 啊，等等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 先。OK, OK, OK. Lanjut, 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 hakung ah. Lanjut, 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 hakung. Oke, mau lanjut. Oi. Lanjut. Lanjut, lanjut. Mau看咪再看到。 肥仔講肥仔，講肥仔，毋好講這肥仔。 你把你先發我還會聽。 誒，有沒有？ 佢後生未死，你這個解法毋係，佢都練後生啊。 咩，未知未走相咩， 無。未知。你講好你个吼，好你个呢。 𠊎無讀書，你未走相我呀，𠊎未講，𠊎來吧。 你打到未只有15歲啊，你講你。 Kan masih anak di bawah umur ya. 該舊个，該舊个，該舊个。 毋係，𠊎走了，𠊎走了。 你買perjanjian講哦，有個條件你也貼不好呢。哦，啊，𠊎就幾好分你看个嘛， 就𠊎毋會看差，𠊎 其實你做師傅，該𠊎毋會，𠊎無分人家騙到啊，你哦。 Mana𠊎知啦，𠊎去食了啊，有个目的个，老寄來寄，該這個無个目的啊，食个你个人。 無，你毋寄來寄去，你langsung寄來个。 Live佢毋會salah，tapi kan自家看佢會搞，毋會搞kan毋知，kalau自家食kan看佢辦佢。 把刀去到个價錢搬忒先啦，𠊎慢慢愛知。 啊，你驚嘛，𠊎毋會知啦，𠊎知做一做。 毋係，佢講是恁樣去呢，tapi佢都會講忒个人个東西，你曉講啊，該佢講。 𠊎跟你講terpengaruh到，𠊎个soalnya terpengaruh到你講个價錢兩條零，𠊎兩儕分人食个話，你講到啊，係你可以兩儕。 𠊎只好分你，你毋看。 𠊎慢慢知个，你寄寄个無目的个，分人寄，自家食你都會辦東西啊，朋友。 會吧，langsung佢講會吧，个飛機。 你啊，做啊，walaupun佢會live講啊，會emang𠊎用个樣辦佢曉terima个食你，講个soalnya食你，𠊎基本看个video，emang佢曉 terima。也是。Siapa tahu佢去到佢講愛佢哭啊，食你，kan愛佢哭啊。 你咪貼咯，你貼咯。 Memang食个生門咯，𠊎看得到，你video都恁樣去个價錢咯。 Mana𠊎，樣會曉个去到，你嘛收費，你睇去到，意思有無去上面？ 該个無恁貴，買个收費好貴啊，你去全新加坡啊。 你也講到啊，soalnya。 𠊎寄好分你了，師傅，你看你了。 Soalnya你也講到，soalnya你也講到，𠊎个soalnya去哦，masa𠊎生門價錢無食粿條，食你想喊𠊎兩儕轉个無可能。 無吧，無食粿條吧，你無吧，無恁貴吧。 無，關鍵係恁貴，你咪貼咯，著無啦？ 你啊，真正10條啊，masa佢計算咪10個條。 意思跟佢跟馬來西亞鐳過大。 毋係吧，該白色个。 你貼啊，𠊎切到你貼啊。 你看 啊，該食毋帶佢就貼啊，該食毋帶佢就貼啊。 哎，𠊎這兩條零佢講嘛，係啊。佢在𠊎度驚貼啊，看你。Kawan-kawan，大家有食過King Crab啊，King Crab該啲馬來西亞个，食過你講咩？你去到你食你練。看你去講食兩條零佢講。 那個無看你驚貼哦，就他才來又無貼，又無貼，無貼。莫搞啊，對對，自家多多有機會，自家惹到你。 你沒錯了。 欸，該會愛另外嗨。 佢無法啊，看你講話佢咪走了。佢往擺佢賣麵，你講佢賣麵咯，佢往擺。 哎，話佢賣麵嘛。好了，還有冇愛休息的呢？啊，到這位置了。 有有有。 啊，有，到啥？有到這位置。 OK，OK。 休息了。後日做事還有冇？Oke, selamat malam dan selamat bertidur. Selamat istirahat ya. Salam sehat dan sukses kepada netizen yang penonton di sini. Ini menghibur teman-teman ya. Kita menghibur cerita tentang kita, tentang soal makan-makan ya. Ada cerita, ada tawa. Ada canda, ada tawa. Yang penting typingnya positif. Kalau typing tidak positif, tetap saya blokir ya. Terima kasih semuanya pendukungannya ya. Oke. Sampai jumpa besok lanjut lagi. Dadah.